아, 네, 안녕하십니까. 여기는 그 인천의 S 그 고등학교, 현대화된 학교 환경시설 개선을 지금 하는 학교입니다. 그래서 여기 이제 배전판부터 저희가 체크를 해봤는데, 여기 이제 특이한 게 있었습니다. 여기 보시면은, 세탁실 되게 팬이라서 아마 가동을 안 하셨는데, 이게 지금 여기 누르면 온이 되다시피 여기에 배기하고 급기가 지금 되어 있습니다. 그래서 저 부분은 지금 모터리 나서 아마 그 세탁실이라고 돼서 아마 여사님들이 사용하지 않아서 세척실이 지금 가동이 안 된 걸로 지금 판단이 되고요. 지금 이렇게 나가 보시면 지금 아마 상당한 소음이 지금 나와서 지금 저희가 측정을 지금 하고 있는데, 여기 지금 보면은 소음이 조리실 안에 지금 현대화를 했음에도 불구하고 지금 제 말소리가 들리지 않을 정도로 지금 소음이 나고 있습니다. 그래서 한국설비 가이드라인에 보면은 여기에 나와 있는 것처럼 지금 배기 또 급기, 배기가 특히 천장에 여기 지금 심어져 있는데, 배기 인라인 덕트 팬이 지금 여기 영양사실 위에 하나 있고요. 여기 보면은 지금 세척실 쪽으로 하나가 있는데, 이 세척실 쪽에 안에서 이렇게 울리는 이 급기 들어오는 이 소리가 상당합니다. 소음이. 그래서 약 한 뭐 교육 노동부에서 공부한 그런 내용 수치보다 약 한 80dB에서 90dB, 100dB까지 지금 나오고 있어요. 그래서 여기 보시는 바와 같이 지금 조리 휴무 구간이 전판이 있는데도 지금 격벽을 이렇게 만들어서 진행을 했는데, 대기 상태는 굉장히 좋고요. 여기 보시면은 급기 루버가 이렇게 지금 장착되어 있는데 커튼막을 전혀 사용하지 않고 있는 그런 상태입니다. 그래서 이 소리가 지금 상당히 소음이 100dB 이상 소음이 나서 상당히 문제가 되고 있고요. 지금 저희 같은 경우 주식회 생큐 같은 경우는 이 조리기구 및 뭐 환기설비 개선에 대한 교육청에서 또는 뭐 각 학교에서 많이 인정을 받고 있고, 유튜브에도 보면은 배기에 대해서 스모그 제네레이터라든지 이런 장비를 사용해가지고 배기되는 거를 많이 이렇게 하고 계신데, 그거보다는 지금 많은 개선된 학교들이 이런 소음 문제 때문에 또 실내와 실외에서 나는 소음들이 이렇게 나고 있습니다. 그래서 지금 무조건 배기가 되는 곳이 다가 아니라 이 안에 작업자들이 지금 그 급기라든지 배기, 그 천장에서 해야지 말아야 되는 그런 문제들 때문에 이런 소음 문제가 많이 발생되고 있습니다. 그래서 이런 것들이 개선되지 않으면 뭐 정말 그 개선하니만 못한 그런 문제가 많이 발생되고 있는데, 여기서 지금 이런 소음들을 개선해 줘야 되는 게 또 저희들의 의무라고 생각하기 때문에, 아무튼 여기에 그 새로운 장치를 마련을 해서 조금 더 개선할 수 있도록 하고, 많은 시간을 저희가 여기서 좀 분석하고 지금 배기, 급기, 또 그다음에 옥상에 올라가서 그 되어 있는 장치들을 확인을 하고 있다 보니까 시간이 많이 지체됐습니다. 그래서 지금 여기 세척실 같은 경우도 배기를 다시 열어놔서 정상적으로 진행하고 있고, 여기 보시면 작은 급기 지금 디퓨저 망이 좀 연결되어 있는데, 이것도 커튼막을 형성해서 이 안에서 좀 순환할 수 있도록 이렇게 좀 해줬으면 좋겠습니다. 그래서 이거는 추후에 소음이 얼마나 저감이 됐는지 저희가 그 과제를 제시를 해서 여기서 좀 개선할 수 있도록, 여기는 정말 소음이 엄청납니다. 보시면 정말 심합니다. 그래서 여기 지금 겉모습만 지금 이렇게 되는 것이 아니라 배기에만 신경 쓰지 말고 급기에 들어오는 거, 또 급기에서 있는 소음을 외부 캐비넷이나 또 외부 또 사이렌스 장착 같은 거에만 집중을 하셨는데, 실내에서 생기는 소음이 왜 생기는지를 잘 처음에 설계할 때부터 스케치를 해야 된다고 보고요. 추후에 제가 이거 실내 소음이 저감되는 게 얼마큼 변화가 됐는지 다시 한번 올리도록 하겠습니다. 네. 오늘은 많이 날씨가 시원해져서 저희가 작업하는 거라든지 환경을 보러 오는 시간들이 더 원활해질 수 있어서 다행입니다. 네, 추후에 또 다시 한번 영상을 올려보도록 하겠습니다. 네, 이상입니다.